హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ ఒరిజినల్ బ్రీడ్ బెల్జియం మెలినస్ డాగ్ అనేది తీసుకురావటం జరిగింది. ఈ డాగ్ వచ్చేసి అమ్మకానికి అయితే కాదు, కేవలం స్టడ్ సర్వీస్కి అనగా క్రాసింగ్ పర్పస్కి మాత్రమే అని అయితే చెప్పడం జరిగింది. డాగ్ యొక్క ఏజ్ వచ్చేసి 12 months. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. టాప్ క్వాలిటీ. ఓనర్ నేమ్ వచ్చేసి త్రివిక్రమ్ రెడ్డి. ఇక డాగ్ ఉన్న లొకేషన్ అనేది మచిలీపట్నం నియర్ పామర్రు, ఆంధ్రప్రదేశ్. ఇక పూర్తి వివరాల కొరకు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి, పూర్తి వివరాలు అనేవి తెలుసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.